ఖమ్మం జిల్లా వ్యాప్తంగా ఎడతెరిపి లేకుండా కురుస్తున్న వర్షాలతో నగర ప్రజలు ఇబ్బందులకు గురవుతున్నారు. ఈ నేపథ్యంలో జిల్లాలోని ముచ్చెర్ల గ్రామానికి చెందిన రజని అనే ఓ మహిళ నిర్వహిస్తున్న వస్త్ర దుకాణంలోకి భారీగా వర్షపు నీరు వచ్చి చేరడంతో బట్టలు పూర్తిగా తడిసిపోయాయి. దీంతో ఆ మహిళ కన్నీరు మున్నీరుగా విలపిస్తోంది. ఇప్పటికే తన కుటుంబం ఆర్థిక ఇబ్బందుల్లో ఉందని, దానికి తోడు ఇలా షాపుల్లో ఉన్న బట్టలన్నీ తడిసిపోవడంతో బతుకు తెరువు కష్టంగా మారిందని ఆ మహిళ ఆవేదన వ్యక్తం చేస్తున్నారు. ఆర్థిక ఇబ్బందులను గుర్తించి ప్రభుత్వం తనకు సహాయం చేయాలని కోరుతున్నారు. ఆర్థికంగా నడవకపోయినా కానీ ఇక జీవనాధారం అంటూ మాకంటూ ఏమీ లేక దీంట్లోనే ఉండి ఏదో నడిపించుకుంటున్నాం. పిల్లల్ని చదివించుకుంటా నడిపించుకుంటున్నాం. మేము గతంలో కూడా చాలాసార్లు నేను ప్రభుత్వాన్ని చాలాసార్లు సాయం కోరాను. నేను ఎంఆర్ ఆఫీస్లో కూడా మాకు ఇల్లు లేదు సార్, మాకు ఏదైనా జీవనాధారం కల్పించండి అని చెప్పేసి నేను చాలాసార్లు అప్లికేషన్స్ పెట్టాను. నేను కలెక్టర్ గారికి కూడా చాలాసార్లు అప్లికేషన్స్ పెట్టాను. చాలాసార్లు మాకు ఇల్లు లేదు సార్, ఏమైనా సాయం చేయండి, నాకు పిల్లలు ఉన్నారు, నేను బతకడానికి ఏమైనా సాయం చేయండి అని చెప్పేసి అని చాలాసార్లు పెట్టిన సందర్భాలు ఉన్నాయి సార్ నాకు. కానీ ఎవరు నాకేమీ హెల్ప్ చేయలేదు. నా పరిస్థితిని చూసి మా ఫ్రెండ్స్ వాళ్ళు హెల్ప్ చేశారు నాకు. దాంతో ఇది పెట్టుకున్నాం. ఇప్పుడు ఇది జీవనాధారం అని చెప్పేసి అని ఇక్కడే ఉన్నాం మేము. ఇది కూడా ఆర్థిక పరిస్థితిలోనే నడిపిస్తున్నాను నేను. ఈ కరోనా టైంలో ఈ రెంట్లు కట్టుకోవడం, ఇల్లు కూడా లేదు మాకు, అది కూడా రెంటు, పిల్లల చదువులు అన్నీ కూడా ఇబ్బందులు పడుకుంటా ఒంటరి ఆడపిల్లని నేను. నాకు 2 పిల్లలతోటి సతమతం అయిపోతున్నా. ఆ క్రమంలోనే మా అబ్బాయి కూడా కొంచెం వేరే వాళ్ళు ఇబ్బంది పెట్టారని చెప్పేసి అని పాయిజన్ తీసుకుంటూ ఇప్పుడు కూడా హాస్పిటల్లోనే ఉండండి. చాలా సీరియస్గా ఉంది. మా బాబుకి కూడా వెంటిలేటర్ మీదనే ఉండు. నా కొడుకు కూడా ఎవరికి చెప్పుకోవడానికి కూడా ఎవరికి లేదు. నాకు ఎవరిని సాయం చేసే వాళ్ళు కూడా ఎవరు లేరు. అయినా కానీ అట్లే హాస్పిటల్ చుట్టూ తిరుగుతున్నాం. బంధువులు వాళ్ళు ఇల్లు సాయం చేశారు, ఫ్రెండ్స్కి ఇట్లా కొన్ని డబ్బులు. ఇప్పుడు ప్రస్తుతానికైతే హాస్పిటల్లోనే ఉండు. అతను కూడా షాప్ చూస్తే మాకు జీవనాధారమైన షాప్ కూడా ఈ వర్షపు నీళ్ళు, ఈ డ్రైనేజీ వాటర్ వల్ల మొత్తం తడిసిపోయింది. బట్టలు మొత్తం తడిసిపోయినాయి. ఇంకా ఇంకా ఏం చేయాలో కూడా అర్థం కావట్లేదు నాకు. ఇక ప్రభుత్వాన్ని ఏదైనా సాయం చేయమని చెప్పేసి అని అడుగుదామని చెప్పేసి అని పిలిపించాను సార్. మీరే మాకు ఏదైనా ఉంటే హెల్ప్ చేయాలి. 4-5 డేస్ నుంచి వర్షం వస్తుందండి. ఆ వర్షపు వాటర్ అన్నీ లోపలికి వచ్చేసి డ్రైనేజీ వాటర్ దాని కలెక్షన్ ఉందండి. డ్రైనేజీ వాటర్, ఈ వర్షపు వాటర్ అంతా వచ్చేసి మొత్తం డ్యామేజ్ అయిపోయినాయి. బట్టలన్నీ డ్యామేజ్ అయిపోయిందండి.